เกลือเลยค่ะ กระเทียม แซ่บบ่ เอาบ่ทันได้แล้วอยู่ติเลย บ่ หัวหน้ามานี่ส่งขึงขังถ่ายคลิปอยู่บึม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 นี่เดี๋ยวนี้ เขาละหนึ่ง หัวหน้าบ่มาก็บ่ หัวหน้าบ่มานี่จักไปหลีอยู่ไส มาเดียวกับฮัดจัดแต่แม่บิดข่อยนี่ก็ได้ เรายังตื่นอยู่ แนวค่ะ ผมมีดอกไม้ แล้วก็กล้าว่าแต่ผู้เดียวล่ะบ่ เมื่อคืนแล้วก็ว่าอยู่ วันนี้เรามีแก้บนนะจ๊ะ เตรียมไปเด้อวาสนา ครับ ปลอดสารพิษ อ่ะ แจกผักลืมนี่ เออ ลูกสาวก็ตำบักหุ่งอะนะ เดี๋ยว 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 แล้วตำนี่คือกิ่วขมวดเลย เอาเพื่อนหนังกัน ก็หากินฝีมือตำบักหุ่งผู้สาว เพื่อนหนังครับ มาทิมตำบักหุ่งอะไรเนี่ย ตำแล้วครับ เนี่ยใช่หยังต่อ ใส่ผงชูรสตอน แล้วแม่ตอน เอาน้ำตาลสองช้อน เดี๋ยว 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 สูตรการ สูตรแม่น้ำ เดี๋ยววันนี้ สูตรแม่น้ำ น้ำตาลสองช้อน คือเมื่ออุ้งอิง ผงชูรสสองช้อน อุ้ย อย่าใส่หลายแห้ง จ้า ใส่หน่อยแซ่บหน่อย ใส่หลาย อุ้ย แม่น ใส่หน่อย ใส่หน่อยแซ่บหน่อย ใส่หลายแซ่บหลายเด้ ผงนัว ลูกแม่ค้าเก่า ผงชูรสอยู่นู่น ผงชูรสสองช้อน ช้อนน้อยเนี่ย มันต้องประเดี๋ยว ผมว่าต้องประเดี๋ยวเหม็นๆจังไว้ไหม ไป ไปเอาเกลือมาใส่ สองช้อน โอ้ย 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 บิ๊ก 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 หน้าร้านใช่ไหม ปลาร้า ใช่ไหม ใส่อันนี้รวมใส่เต็มเลย เขาบอกว่าจุดหลักการเฮ็ดจังซี่ พออันเดียวพอ ใส่หลายสิเค็ม ใส่หน่อยแซ่บหน่อย ใส่หลายแซ่บหลาย มะเขือเทศ มะนาว มะนาว เก็บเจ้าเหง้า เดี๋ยวนี้ มันก็เป็นแหลมๆว่ะ เขาก็เอานี่สิ เฮ็ดให้นะครับ เบิ่งซุปตาตำส้มตำ พ่อเพิ่นสิกินได้บ่พี่น้อง เพิ่นบอกให้พ่อเพิ่นชิมเพิ่น แหม เบิ่ง มะนาวลูกหนึ่ง โอ้ย ตำคือน้ำทั้งแซ่บทั้งเผ็ด ทาราก้อนพอตำบักหุ่งหลายก็เลยอ่ะ โอ้ รสชาติสิเป็นยังไงเนาะ เดี๋ยวกลับมาแล้ว อันนี้เสียงตำนี่พวกนี้แล้ว ตำรวจไม่กิน ใส่หลายบ่จ๊ะ เบิดมาให้ลูก ใส่ลงไปบนสวน เด็กเกินปากเลย บอกก็พากันเห็ดหนาเห็ดหนา นี่ยังระบาดอยู่ โอ้ย เกิดเหตุการณ์ระทึกเลยบ่ คือกินมั้งเหรอ โอ้ย ขอการแจกแจก กลัว ทางนั้นเลยมีหยังเนาะทางนั้น อย่างด้วยครับผม อย่างนั้นอะไรโควิด อย่างน้อยหนูก็ตำบักหุ่งเป็น เอิ้นนะ ตำมะละกอ ทำเป็นรสกินเลยวะ บักหุ่ง บักหุ่งอะไรที่จานไหน เราอยากรู้ว่าอิ่ม น้องหน้านะครับ สีสันเริ่มมาแล้วครับ จานไหนเนาะวัน แซ่บกว่านั้นอยู่เด้ กูได้สิลองก่อนหมู่ กูได้กินเลยกับไป น้ำตาลนะทุกคน น้ำตาลใส่แล้วลูก ทีมงานแล้ว ทีมงานแล้ว ให้พ่อโจ้ชิมก่อน อิ่มแล้ว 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 ท่านอิ่มแล้ว คือบ่กล้าชิมนะ เนี่ย บ่กล้าชิมแม่งเลย อิ่มแล้ว ถั่วหักเรา ตรงนี้ลุงตำไม่ต้องดีเยอะ ลองก่อนหมู่เลยเด้อ ส้มตำซุปตานี่ต้องเฝ้าเพียบเลย ส้มตำซุปตาเนี่ยครับ นั่นจะกินอะไร อึ๊บ อึ๊บ อ๋อ ชิม ชิม ชิมทุกคนมาดิ เค แซ่บ เออ สูตรของแม่น้ำนะคะ มาสอนลูกสาวตำส้มตำถึงที่เลย เทรนเนอร์อยู่ข้างๆ ข่อยสิบ่ให้หลานตำให้กิน ผู้ชิมอยู่ข้างหน้า ยังบ่พอชิมบ้างกัน พอชิม ชิมบ้าง ชิมเอาแบบออกกล้อง หรือเอาแบบทำท่า หรือเอาแบบอีหลี เอาแบบอีหลี เอาแบบอีหลีเนาะ เอา แบบอีหลี บ่ โอ้ ป้าจะไปทอดหมูงามแท้ หมูสามชั้น ชิมจ้ะล่ะพ่อ โอ้ ช่างใจอยู่ พ่อโจกับพ่อนนท์มาซิมเบิ่ง สันพ่อนนท์ก็สิแซ่บอย่างเดียวเด้ สันพ่อโจก็สิว่าตามความเป็นจริงเด้ พ่อนนท์ต้องมาแล้ว พ่อนนท์ต้องมา พ่อนนท์ก็ต้องว่าแซ่บไปก่อนแล้ว ชิม อันนี้ให้พ่อตอบอีหลีเห็นบ่ เขาเปิดร้านได้อยู่ เปิดได้อยู่ แต่ว่าสิขายได้บ่ได้ขายแค่นั้นล่ะ เงินทุนมีแค่ไหนมันบอก เปิดร้านได้อยู่ ฝีมือองค์หญิงครับ เป็นยังไง คือเงียบร่นแท้บัดนี้ เป็นไงครู เอามา เป็นไง มันต้องถึง มันต้องถึง อีกยังเที่ยวกัน ยังเที่ยว ยังเที่ยว เหมือนโคก แซ่บว่าแซ่บ พ่ออย่ามาหลอกว่าอยากกินอีก แสดงว่าเราต้องการย่องข่อยว่าแซ่บแล้ว เห็นบ่เสียข่อยบ่ ใส่อวยไหม ขาดแต่ปลาหมดปะ แซ่บอีหลี ทำอีกนี่ล่ะ กินอีกได้ป่ะเนี่ย นี่ก็เบิด อีกเที่ยวหนึ่ง แล้วก็เบิด ไปสิเบิดแล้ว พ่อสิบ่ได้กินได้นี่พ่อเฮา พอกินตัวมันเกิน 8 นาทีหลายแล้วนี่ เอาหมูเค็ม เดี๋ยวเอาเก็บไว้เดี๋ยว ว่าเด็ดดีแล้วนี่ หมูเค็ม หมูเค็ม เอาแต่มันบ่แซ่บ พอจะกินอยู่บ่นี่สิเห็นบ่ล่ะ พ่อกินน้ำเพิ่นอยู่ เอาจาน เอาจานผัด โอเคเลย ผู้ใดบอก แซ่บ แซ่บครับ มีคนบอกว่าใส่นั่นใส่นี่ จ้ะ คันบ่มีกันหัวคือกันเด้ โอเคเลย ชิมเบิ่งอีหลี อีหลี ใส่ข้าวปุ้นเอาหน่อย เอาไปลวกๆ จังหน่อยนี่ แม่นเลยลูก รสดีบ่มี ใช้ได้เลยครับ ฝีมืออุ๋งอิ๋ง สรุปก็คือ ฝีมือซุปตา นะครับ ฝีมือซุปตา แซ่บ พี่น้องมาดี เดี๋ยวสิตำอีกโครงหนึ่ง นี่ โอเค อันนี้เอาไปให้พ่อก่อน ว้าว ชิมเบิ่ง ชิมเบิ่ง เอาไปให้พ่อเอก บัดนี้เอาไปให้พ่อเอก ไปเดี๋ยวของพ่อเด้ เนี่ย เอ้ย ดีๆ ซิมมันก่อน อยากกิน ดีๆ กินบ่ได้ ดีๆ สิซิมก่อนแล้วนะ เอาให้ เดี๋ยวเราไปหาผักมาให้ก่อน เด้อ เอาเด้อ ของดีมีหน่อยเด้ ส้มตำซุปตา ซุปตาเด้อ นั่งเด้อ นั่งเด้อ ส้มตำซุปตาครับพี่น้อง พ่อฮักจะได้ชิมก่อนหมู่ครับ ผมไม่ได้กินเปียกบักด้าวแล้วเด้ เออ นะฮะ เสียเรื่องหรือยิ้ม บอสโจชิมแล้วว่านะฮะ นัว ผ่าน ใช้ได้ครับพี่น้อง เนี่ย อ่ะ ถ่ายคลิปพี่น้องมื้อนี้นะครับ กลุ่มปิดยังทันครับ 129 บาทเนี่ยครับ พบกับนะครับ น้องออฟนะครับ หมอลำไอดอลเนาะ นะฮะ แล้วก็เหมา 3 มื้อ 333 บาท ทักเข้ามาที่สาวน้อยเพชรบ้านแพงแฟนเพจได้เลยครับ เดี๋ยวแอดมินสิทาส่งลิงก์นะครับ ส่งสลิปมา เดี๋ยวแอดมินส่งลิงก์ให้นะครับผม สำหรับคลิปนี้นะครับ พบกันใหม่คลิปหน้า สวัสดีครับ